นี่เด้อ อันหนึ่งส่งจิตออกนอก อยากว่านี่ ก็บอกแม่งโลด มันปึกหลายก็เลยเนาะ เวลาฟังธรรมก็ตั้งใจฟังธรรม น้อมเอาคำสอน เอาความจริง เอาคำเว้าของเพิ่นน้อมใส่ตัวเองตั๊ว บ่แม่นไปให้ความสำคัญกับคนนอนเนาะ เข้าใจบ่นี่ โคตรพ่อโคตรแม่มึงบักใดท้วงนั่นนะ สูคือบ่มีปัญญาแท้ คำว่าส่งจิตออกนอกนะ แปลว่าจะไปสนใจอันอื่น ให้สนใจแต่เสียงอันนี้อย่างเดียว ก็น้อมเข้ามาตัวเอง บ่ได้แปลว่า เดี๋ยวตนเณรเด้ เอาไปนอน ซั่น เดี๋ยวตนหาแม่มันบ่เนาะ ยามมื้อเว็น ยามมันนอน มันแล่นดิ้งดิ้งดิ้งอยู่ ลูกบักห่านี่ จั่งซั่นแหละ ด่าฮอดพ่อฮอดแม่มันตั๊ว เหลือแต่ว่ากายอินทรีย์มันยังอ่อนอยู่ซื่อ แต่ว่าสติอินทรีย์ของมันแข็ง แข็งแล้วเด้อ บ่ได้ยอมแพ้เด้นี่ จั่งซั่นแหละ มันบ่จักหยังไปว่า นกอินทรีหัวขาวหัวทองจั่งซี้ล่ะ มันจักส่ำนั้นแหละ พวกทองมามันพอส่ำนั้นแหละ ภาษาเอาแนวมาเปรียบเนาะ ด่าโลด ธรรมดามันบ่รู้